আসলে গ্রামের বাড়িতে গেলে साहिबा आए घर काहे ना ऐसे तो सताए ना देखूं तुझको चैन आता है साहिबा नींदे वींदे आए ना रातें काटी जाए ना तेरा ही ख्याल दिन नैन आता है साहिबा समंदर मेरी आंखों में रह गए हम आते आते जाना तेरी यादों में रह गए ये पल के गवाही है जो वादे किए सारे बस बातों में रह गए बातों बातों में ही ख्वाबों ख्वाबों में ही मेरे करीब है तू तेरी तलब मुझको तेरी तलब जाना हो तू कभी रूबरू शराबा सीने में है मेरे कैसे बया मैं करूं हाल जो मेरा है मैं किसको बताऊं ওই সাইড কেন মারাইছেন সাইড একটু টেস্ট করি হেডিকার আচ্ছা আপা আমরা আপনাকে ওই লই যাম দেখো বলেন বেশি তো এমনি দেন আপা বাড়ি যে এমনি দেন ওই আপা সুপার সুপার হ্যাঁ আনে কই বনি বেকারে বনি বাবি জান আনে কই দিবি ভাই যা ওরে দিছি যা এমনি যা ওই নমস্কার কমিশন আপনি ও বাকি যা আরে বাবা এলো শেষ তো আরে বাবা আস্তে আস্তে বলো না কইরা দিও টানা টানি করিস বেকারে সচেতন করিও না হুজুর আইও না আগে শেষ করো হুজুর আইও না কই কই মিলাদ চলে যায় তো কদু লাগে না